ఒకప్పుడు ఎంతో అందమైన అడవిలో జంతువులు కుటుంబంలా జీవించేవి. ఈ అడవికి రాజు నేనే. నా మాటే చివరి మాట. రాజా, రాజు అంటే భయపెట్టేవాడు కాదు, కాపాడేవాడు. అయ్యో, రాజుగారి నడకే వేరుగా ఉంది. రాజు బలంగా ఉంటే సరిపోదు, మనం కలిసి ఉంటే అడవి ఇంకా బలంగా ఉంటుంది. స్నేహం ఉంటేనే శక్తి. ఒంటరిగా ఉన్న రాజు కూడా బలహీనుడే. నాకు సలహాలు అవసరం లేదు, నేను ఒంటరిగానే సరిపోదు. భయపడకండి, మనం కలిసి ఆలోచిస్తే పరిష్కారం దొరుకుతుంది. వావ్, కలిసి పనిచేస్తే ఎంత ఈజీగా ఉంది. అయ్యో, అడవిలో ఏదో సమస్య వస్తోంది. అందరూ వేగం పరిగెత్తండి. మనమంతా కలిసి కొండవైపు వెళ్ళాలి. ఒక్కరూ విడిపోవద్దు. భయపడకండి, ఒక దారి ఉంటుంది. ఇలా రండి, ఈ దారి సేఫ్. ఒంటరిగా ఇది చాలా కష్టం అనిపిస్తోంది. నేనే రాజుని, ఒంటరిగానే చేయాలి. రాజు ప్రమాదంలో ఉన్నాడు. పట్టుకో రాజా, మేమంతా నీతోనే ఉన్నాం. నేను తప్పు చేశాను. ఒంటరిగా రాజు కావడం రాజ్యము కాదు. స్నేహం అడిగితే బలహీనత కాదు రాజా, అది నిజమైన బలం. ధన్యవాదాలు మిత్రమా. మీ అందరికీ క్షమాపణలు. ఇక మనమంతా కలిసి జీవిద్దాం. ఈ రోజు నిజమైన పండగే. బలం ఒక్కటే కాదు, స్నేహం, సహకారం ఉంటేనే నిజమైన విజయం.